จับพดามปีนุ่งอันตรงซ้ำตายท้อติงสนาทว่าปดแทงกระดจาปุ่มทอยปุ่มบันทุปรอยาวอยู่อังไว้ฉน้ำสมรักปัญญากรรมดัลสมสัตว์เตียงพบไตรให้นุ่งไอ้เล่านิ่งยืนขย่มนิ่งជាបឋមខ្ញុំព្រះករុណាសូមនមស្ការថ្វាយបង្គំគុណព្រះសម្មាសម្ពុទ្ធគុណព្រះធម៌គុណព្រះសង្ឃដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាដល់ពួងខ្ពស់សពសពកាលទាំងពួងសូមនមស្ការប្រធានធិរៈគ្រប់ព្រះអង្គសម្រាប់ពោញាតិញោមពុទ្ធបរិស័ទគ្រប់គ្នាដែលមានសេចក្តីជ្រះថ្លាចូលស្ដាប់ព្រះធម៌តាមកាលឡាយអីសួរសតុកូនចាស់ញាតិញោមណាគ្រប់ព្រះអង្គគ្រប់គ្នាទាំងស្មានេះម៉ោង 8:06 នាទីយប់នៅទីក្រុងស៊ីដនីណាទីអូស្ត្រាលីហើយនៅកម្ពុជាម៉ោង 4:06 នាទីល្ងាចរាត្រីនេះស្ថិតនៅក្នុងថ្ងៃ600ខែផលគុណនៅឆ្នាំថោះបញ្ញសពុទ្ធសករាជ2567ត្រូវនៅថ្ងៃសៅរ៍នៅទី30ខែមីនាឆ្នាំ2024បន្តបន្តទៅខ្ញុំបកណាធម្មភាពនឹងបានឱកាសពេលវេលាអរធនីព្រះធរនៅក្នុងកិពីខុទ្ទកនិកាយគេថាធម្មបទក្នុងភិក្ខុក្នុងព្រាហ្មណវគ្គណាក្នុងព្រាហ្មណវគ្គទី26រឿងទី7គឺរឿងព្រះសារីបុត្រណារឿងព្រះសារីបុត្រ
ยเรื่องตีปรมปีในขนมเปรียมนาเวตีมาไพ่ปรมวยยมสมได้ดับใบบานจะทอมเตียนไปเรตรตัดใจเห็นยมเนี่ยเมียนสกได้เจตลาโยสดาประโทโยเจริมเลยวิดโอดับใบบานจะทอมเตียนจังออกนี่ព្រះគាថាដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សម្ដែងប្រារព្ធជាមួយព្រះសិរីបុត្រមានសម្ដែងនៅក្នុងបេដភាគ52ទំព័រ103ខ្ញុំប្រកាសអត្ថបទពន្យល់នារឿងខាងដើមហើយលើកយកគាថានោះមកអត្ថាធិប្បាយជាបន្តបន្ទាប់ក្នុងកាលនោះព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់គង់នៅវត្តជេតពនដែលមហាបាសអនាថបនិកៈសថៃនេះកសាងថ្វាយទាំងហើយព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សម្ដែងនៅប្រធោប្រពជាមួយព្រះសារីបុត្រព្រះអង្គត្រាស់ពធទេសនាមានពាក្យថាអ្នកព្រាហ្មណ៍ណាសៈប្រែថាព្រាហ្មណ៍មិនគួរប្រហារព្រាហ្មណ៍ជាដើមបានលើថាមនុស្សជាច្រើននៅក្នុងតំបន់មួយពលគុណរបស់ព្រះសិរីបុត្រថាគួរឲ្យជ្រះថ្លាលោកម្ចាស់របស់ពួកយើងប្រកបហើយដោយកម្លាំងគឺខន្តីត្រូវគេជេរក្តីប្រហាក្តីសេចក្តីក្រោធសំបីតែបន្តិចបន្តួចក៏មិនមានដែរទាំងពួកមនុស្សជាច្រើននៅក្នុងតំបន់នោះបានពោលសរសើរព្រះសិរីបុត្រដោយពាក្យជាដើមថាលោកម្ចាស់របស់យើងនឹងជាអ្នកដែលមាននៅខន្តីធោណាមាននៅខន្តិពលំណាខន្តីជាកម្លាំងណាថាទោះបីជាអ្នកដតីជេរប្រមាថអ្នកដតីប្រហាអីយ៉ាងណាយ៉ាងណាដោយប្រការណាណាក៏ដោយគឺព្រះសារីបុត្រមិនក្រោតសំបីបន្តិបន្តួចឡើយនឹងពួកមនុស្សសរសើរព្រះសារីបុត្រគ្រានោះមានព្រាមជាមិច្ឆាទិដ្ឋិម្នាក់សួរថាអ្នកណាមិនក្រោតនោះអ្នកណាមិនក្រោតណាព្រោះពួកមនុស្សសរសើរនោះសរសើរព្រះសារីបុត្រមិនបានបញ្ចេញឈ្មោះប្រធានលោកម្ចាស់របស់ពួកយើងជាអ្នកដែលបរិបូរដោយខន្តីធម៌បានព្រាមដែលជាមិច្ឆាទិដ្ឋិសួរថាអ្នកណាដែលមិនក្រោតណាពួកមនុស្សទាំងឡាយនោះក៏បានប្រាប់ថាព្រះថេររបស់ពួកយើងណាហើយព្រះថេររបស់ពួកយើងគឺអ្នកណាគឺព្រះសិរីបុត្រនោះឯងព្រាមនោះគាត់បានពោលទៀតថាព្រោះមិនមានអ្នកធ្វើឲ្យលោកក្រោតទេដឹងណាព្រាហ្មណ៍ជាមិច្ឆាទិដ្ឋិហ្នឹងណាបានពោលពាក្យថាប្រហែលជាមិនមានមនុស្សណាម្នាក់ធ្វើឲ្យលោកក្រោតទេដឹងពួកមនុស្សទាំងឡាយដែលពោលសរសើរគុណព្រះស្រីបុត្រក៏បានឆ្លើយថាមិនមែនដូច្នោះទេព្រាហ្មណ៍មានន័យថាទោះបីជាណាជេរណាប្រហារដោយដៃជាដើមក៏ដោយក៏ព្រះថេរៈលោកមិនក្រោតដែរណាពេលនោះព្រាហ្មណ៍ក៏បានពោលតបទៀតថាបើដូច្នោះខ្ញុំនឹងធ្វើឲ្យលោកក្រោតណាព្រាហ្មណ៍ជាមិច្ឆាទិដ្ឋិណានិយាយជាមួយពួកមនុស្សទាំងឡាយថាបើដូច្នោះខ្ញុំនឹងធ្វើឲ្យព្រះសារីបុត្រក្រោតហើយពួកមនុស្សទាំងឡាយក៏បានតបថាបើធ្វើបានក៏ចូលធ្វើឲ្យលោកក្រោតចុះហ្នឹងគឺពួកមនុស្សទាំងឡាយហ្នឹងពោលអញ្ចឹងថាប្រសិនបើព្រាមនឹងឯងអាចធ្វើឲ្យព្រះស្រីបុត្រក្រោតដោយប្រការណាមួយក៏ចូលធ្វើចុះចូលធ្វើតាមចិត្តចុះព្រាមដែលជាមិច្ឆាទិដ្ឋិនោះគិតថាណ៎ហើយចុះយើងនឹងក្លំមើលដូច្នេះហើយពេលដែលឃើញព្រះស្រីបុត្រចូលទៅកាន់ស្រុកដើម្បីបិណ្ឌបាតក៏ដើរទៅអំពីខាងក្រោយប្រើដៃប្រហារលោកយ៉ាងខ្លាំងត្រង់កណ្ដាលខ្នងព្រាមហ្នឹងណាទាំងណាព្រាមជាមិច្ឆាទិដ្ឋិហ្នឹងយាដៃរបស់គាត់ណាយ៉ាងខ្លាំងវាយព្រះសិរីបុត្រចំកណ្ដាលខ្នង
เปรียสไรบดเหมือนบ้านโยเจตุกดะถ้าดังเมียนเรื่องเอาไว้เกิดแล้วเลยเป็นอ้ายโลกในมอนตามเปราะกันใดเด่นในมอนเตมุกตามเปราะกันใดมันจะบันบาดดังดอยมันบางเกิดทันหน้าเวโลไอ้ก็อับบางเกิดไอ้เต้มอนเตอตามธรรมดาอย่างนั้นเปรียมเดี๋ยวเจี๊ยบไม่ใช่แต่เท่น้องเคยเปรียสไรบดในมอนเตอตามเปราะกันใดพูดด้วยมันดังมันลือจังเตอสับจะเกิดเราสักใดก็ดาวกระหายไปเรียงกายเด่นนั่นแหละดังบาปนั่นแหละบาปไว้พอกน้องไปจบบอลนั่นแหละน่ะโยได้ดอกบัวครูนป่าฮาเปรสไรบดจอมกันดาลขนองอย่างขลังเปรสไรบดเฟอร์โดยจีมันดังมันลืนจังเตอโลอัดเบียนสกัดใดขังกราดไอเต้โปรโลจะแปรรหันออกกันเลยหายนั่งยังเปรียมนั่งกดเคยเปรสไรบดมันขังมันกราดมันเงี่ยเมื่อจังเตอก็กระดาวกระหายโคลนไอนั่นน่ะในกระดาษกระหายการลองขนมครูนปลาหนอบอเรียงขนมครูนหนอบอเปรียมอะไรนั่นปิ้งใช่ไรระเรียงกายนั่นกระดาษก็หอกระหายนะเป็นน้องเปรียมนั่นก็ประกอบขนมเจ็ดหาอ้อลมจะได้จำระละอ้อเป็ดโดยใช้หายเติบสตูเติบนะกราบจ่อตีเปรียบบาหนอบอเปรียสไรหมดหายกับโปสมโตหาสมลมจ้าเมตตาปัตโตอ้อยชมกันนาพองกาเปรียสไรบทสวดหาเมียนเรื่องเอาไว้หรือเปรียมแล้วก็แปรบหาชมกันนาวีลมจ้าดำใบสะละบองมือนั่งไงวีดำใบสะละบองมือกันน่ะหลังนี้บานดังติดประกอบให้ดังเปรียสไรบทคือเหมือนคางเทงสมบัยแต่เหมือนเต็มตะกอบเนี่ยแต่ยังเปรียมแล้วไผ่ตัวทวายกรมเปรสไรบดโสมโตเปรสไรบดจังไทยเปรสไรบดก็อัตโตเอาอีเตอร์นะเปรสไรบดโลโปธานาไฮเจ้าเปรียมอัตมาอัตโตเอาอีเปรียมโนเตอร์โปธาโลมิจจาได้จำรานบาโลมิจจาอัตโตอีขยมตุกะนาไฮโสมโลมิจจาตัวตูลจังฮันบันดาบานครองเตียร์บอกขยมตุกะนาเจ้าไอ้กับบ้านตัวตัวโยบ้านบอกเปรสไรบดเป็นอะไรบ้างเราตัวตัวแล้วแต่นะเราตัวตัวเนี่ยมอนเราบอกปรีมเนาะโจเตอร์นะตัวตัวพอดเนาะเตะเราบอกปรีมเนาะเองปรีมบ้านนี่มอนเป็นอะไรบ้างกวงในขนมเตะให้ก็ประเกณในจังหันบ้านบ้านนะพวกมันโนกราดเซนตีดเกิดแทนเนี่ยพวกมนุษย์ได้กราดนั่นคือพวกมนุษย์ได้ขังจะมวยเปรียมเนาะขังจะมวยเปรียมเดี๋ยววีเปรียสไรบดเคยเปรียสไรบดมันบานประกันนะนะมันบานประกันแบบเปรียมนั่งวีไอมันตัวจังหันแบบเปรียมนั่งไอคืออัดเนี่ยเปรียสไรบดเราตัวตัวกาเนี่ยมันแบบเปรียมเนาะไอก็นะแต่ตัวพอดบอกเปรียมลงขนมเตียนเนาะไอ้พวกมโนดไตขังนะขังจมวยเปรียมได้วีเปรียสไรบดเนาะนะเป็นเอาไอ้พวกมโนแต่งอ้อนก็ท่าลมจ้าดอกบอกพวกเยิ้งมันเมียงกับฮอกตราบานเปรียมนี่ประห้าคือตราบานเปรียมนั่งไอ้วีเปรียมมันรู้จะการเต่าโตหลายปู่เยิ้งนั่งสำลับเกยขนมตีนหิไอโดยเช่นหายปู่มโนแต่งอ่อนนกกบบ้านการโยดมใดการโยกับนัดเชยเจด้ามแต่โชว์ประจุมคเนียตรังทวีปเตียระบอกเปรียมหน่อยเองกันไอเป็นนกเปรตใส่บ่อนนกกับขนมเตียนน่ะตอนใจโยเต็นะยังปู่มโนดอกไตปู่มโนแต่งหลายขังจมวยเปรียมเดี๋ยวเวียเปรตใส่บ่อนนั่งเงินกับนัดซองสักออยเปรตใส่บ่อนนำคณีการดำโบงการดำใดเจ็ดดาบน้องตัวไปจุ่มคณีโชว์นำมุกเตะน่ะมุกเตะรบเปรียมเราเองเปรียสไรบดเราชันให้เรากราวนะเรากราวแล้วปัทนาหนึ่งตลับตัววอดบานออยเปรียมน้องการโยบาตเตอร์น่ะเปรียมการโยบาตตามเปรียสไรบดเตอร์ใจเตอร์นะปู่มโนเคยเปรียมเนาะดาเตยจมวยนำเปรสไรบดกโปธาลมอจ้าส้มลมอจังตัวตูลโยบาดอกบอลลมอจ้าไฮอ้อยเปรียมตัวลับเตยเตะบอกกวนเวงเตย
น่ะเปรียเทระเราโปธาเมียนเรื่องอวัยหรืออบาสะต่างหลายพวกมนุษย์ต่างหลายกับบ้านตูลเปรียสไรบทธาเปรียมมันเนี่ยนี่ประหาลมันจะพวกยมกันนะดอกสไลจุมนู ดังไงพวกมนุษย์น้องตูลประทระจังถ้าเปรียมมันเนี่ยนี่นะบานประหาลมันจะในลมจ้าเหมือนคังกราวติมวยเปรียมโนแมนกับปนแต่เนี่ยพวกย่อมกันนะนั่งเมาดำใบบังเจนกับคังจุ่มนัวคือถ้าประห้าเปรียมนั่งดำใบซองสักออยลมจ้านั่งพวกมโนต่างหลายนั่งสัตว์เจ็บปะถอยจนนั่นแต่นะจ้ามันทายเจ็บบ่ปะถอยจนกายสหายปวดแต่เมียนโตสะกัดลาถึงนั่นน่ะเรศไรบดโลออกกันเลยให้เราบางครั้งจะมวยเปรียมได้ประหารเราเต้ใบเจียปูมโนดตัยแล้วครั้งจะมวยเปรียมเราไปจังเตอสำลับเปรียมนั่งกันเป็นโนเปรียสไรบดโลกบานนะโปลตุกันปูมโนต่างลายโนธาปูเนี่ยหรืออาธมาได้เตอเปรียมนั่งประหารนั่งเปรียสไรบดส่วนจังนะแต่ปูเนี่ยต่างออกเนี่ยนักเตอเปรียมนี่ประหารหรือก็อาธมาเตอเปรียมนี่ประหารพวกมนุษย์ต่างอ่อนน้องกับบ้านตัวประเทศละทารมจ้าเตาเปรียมนกกว่าห้าพวกชาวกันนะมันบานเตาเปรียมนกกว่าห้าเตะพระสไลบดลโปธาเปรียมนกประห้าทำไมแต่บานสมโตทำไมรวยห้อยพวกเนี่ยโจตะวิงจับนะปรับอ้อยมนุษย์ต่างอ่อนไอ้เตาเตะเรียงเรียงคล้วนไอ้ก็อ้อยเปรียมนกลับโจตะเตะบอกวัดได้ไอ้พระสไลบดก็โลในมอนเตาวัดในมอนเตาวัดนะมอนเตาวัดเจ็ดตะปอนเตาแต่นั่นแหละบ่ประเสริฐบทโลกเหมือนบานยุลเหมือนบานปราบอ้อยพวกมนุษย์ต้องตลบตบเตะเป็นเต้พวกมนุษย์ต่างอ่อนน้องไอ้หนึ่งตื่นสำหรับเตรียมในประหาประเสริฐบทน้องหายจังแต่ประเสริฐบทเหมือนบานอ่านหนาดอ้อยพวกเตรียมต่างอ่อนน้องไอ้ตื่นสำหรับเหมือนบานอ่านหนาดอ้อยพวกมนุษย์ต่างอ่อนน้องไอ้ตื่นสำหรับเตรียมในประหาโลกเต้คืออ้อยพวกมนุษย์ต่างอ่อนน้องตลบตบเตะเรียงเรียงคนหายบ้านออยเปรียมได้ประหารโลกให้บ้านมันโลชันนั่นนะบ้านในมันโลตัวพอดนั้นออยกดตลบตบเตะกดเหมือนกันเพราะไอ้ประเจนการบาดเจ็บมันเอาคราบเตะหายดันต้องเป็นนั้นนะยังเปรตเตะบดออยเปรียมตลบจบเตะเหมือนกันพิฆาตต่างหลายโปโตเปรตเตะบดนั้นพิฆาตต่างหลายโปโตเปรตเตะบดหาเอาไว้นั่งព្រះស្រីបុត្រូវព្រាមម្នាក់ប្រហារនៅទទួលចង្ហាន់ក្នុងផ្ទះរបស់ព្រាមនោះទៀតនោះលោកកំពុងមកតាំងពីពេលដែលព្រះធរៈត្រូវព្រាមនោះប្រហារតអំពីនេះគេនឹងមិនក្រែងណានឹងដើរវាយភិក្ខុដតៃទៀតណានឹងភិក្ខុទាំងឡាយនឹងលើកទោសព្រះស្រីបុត្រទាំងណាដោយលើកឡើងថាព្រះស្រីបុត្រនឹងត្រូវព្រាមម្នាក់ប្រហារហើយក៏ទៅទទួលផាត់ទទួលចង្ហាន់របស់ព្រាមនោះទៀតឥឡូវនេះលោកកំពុងដើរមកណោះហើយថ្ងៃក្រោយព្រាមនោះឯងប្រកាសជាដើរប្រហារភិក្ខុដតីដតីទៀតហើយមិនកតក្រែងចំពោះភិក្ខុរូបណាមួយឡើយនឹងភិក្ខុទាំងឡាយលើកទោសព្រះស្រីបុត្រអញ្ចឹងតែណាដោយឃើញព្រះស្រីបុត្រនឹងត្រូវព្រាមប្រហារហើយនៅតែចូលទៅទទួលផលរបស់ព្រាមនោះទៀតណាណាខោតឡាយក៏លើកទោសថាថ្ងៃក្រោយព្រាមនោះក៏គាត់ជាដើរវាយវិខោតឡាយដតីទៀតហើយមិនកោតក្រែងឡើយព្រោះវាយព្រះស្រីបុត្រហើយព្រះស្រីបុត្រនោះមិនខឹងហើយទៅទទួលផលរបស់គាត់ទៀតអញ្ចឹងថ្ងៃក្រោយក៏ចង់វាយវិខោអង្គណាវាយវិខោអង្គហ្នឹងហើយនឹងមកលោកទទួលផលទៀតទៅអាហ្នឹងវិខោតឡាយហ្នឹងគិតអញ្ចឹងណាតែណាគិតអញ្ចឹងបានជាលើកទោសព្រះស្រីបុត្រហ្នឹងណែពេលដែលភិក្ខុទាំងឡាយកំពុងតែសន្ទនាគ្នាពេលនោះព្រះសម្មាសម្ពុទ្ធព្រះអង្គយាងមកព្រះអង្គត្រាស់សួរថាមនុស្សភិក្ខុទាំងឡាយឥឡូវនេះពួកអ្នកទាំងអស់គ្នាអង្គុយសន្ទនាគ្នាអំពីរឿងអ្វីកាភិក្ខុទាំងអស់នោះក្រាបទូលឲ្យទ្រង់ជ្រាបក្រាបទូលឲ្យទ្រង់ជ្រាបពីព្រះស្រីបុត្រត្រូវព្រាមម្នាក់ប្រហារដោយដៃហើយព្រះស្រីបុត្រនិមន្តទៅទទួលផតរបស់ព្រាមនោះទៀតព្រាមនឹងមិនកោតក្រែងថ្ងៃក្រោយប្រកាសជាណា
เวียประหาตะลุยไปเข้าดอกเตยเตียมันคานหลายปังดังเข้าตะหลายตูลพระสัมมาสัมพุทธเจ้าเป็นอพระสัมมาสัมพุทธบอกอังตรัสถามมันเนี้ยไปเข้าต่างหลายเปรียมนั่งมันประหาเปรียมนั่งมันปรารถนาประหาเปรียมแต่เปรียมเจตสัมมะอายตรเปรียมเจียกระหัวประหาบานคละได้ชมทาสิกได้กระดนุเราไม่ดอกบานโดยอนาเกมิเมะจังปองตรงสมได้นะเปรียมมันกลัวปรารถนาประหาเปรียมโดยขณิตีคือขนมในทาบับไปเจ็ดได้จีเนบูขนมประศาสนาได้เจ็ดเนี่ยเยี่ยมเหมือนสัตว์บ้องดอกบาปแต่บางทางท้ายเจ็ดปรีมนั้นนั่นน่ะมันเติร์ปปรัชนาประหาคเนียลอยคนแต่ปรีมได้เจียกระหัวไอ้ประหาบางพลัดโดยได้ปรีมเจียมชนิดเทประหาประสายบ่อนจังนั่นน่ะเป็นปรีมเจียกระหัวคือสมดาวดาวปรีมโดยเจียดโดยตะโกนั่งนั่นน่ะโดยเจียดโดยตะโกนั่งก็ท่าไอประหาดอลเปรียมได้จะเนี่ยบรรษัทบองดอกบาปบานคลาอันนั้นได้สาไอเดสาเตเปรียมเดน่ะเจ็บปวดทชนโดยเปรียมโดยโกดโดยเจียดเจียดเดิมนั่งโดยเจ็บปวดทชนจังเหมือนตอนบานอารมณ์เจ็ดโดยได้เปรียมจีบชะตาเทพบัตนาหนึ่งประหาประสัยบทดำใบเถื่อโลกขังบันไดโลกอัดขังนะเปิดตัวเวียโลกหมดได้กันได้ขนองอย่างครั้งโลกอัดขังก็ดังกับพอระบกล้วนก็ส้มโตประสัยบทอย่างเต็มนั่นนะจังบันป้องตรังทามเปรียมหนึ่งมันปรัชนาประหาเปรียมแต่เปรียมเจตสัมมนะไอเตร์เปรียมเจียกระหัวประหาบานคลาเนี่ยเห็นไหมนะบับไปจิตได้เจเนี่ยบัวได้เตรียมชีเยี่ยมเหมือนสัตว์บางเราเกิดแล้วชีเยี่ยมเหมือนสัตว์บางเราบ้าเราโหดเราบางตรักดังแม่พอลอยชมทักเจ็บเปรียมเขาอะไรอย่างไรนี่นะมันเตรียมปรัชนาประหาคเนตีก็ปั่นแต่เปรียมเจตสัมมนะไอเตรียมปูเปรียมในเจียกระหัวน้องประหาบางคลาอันดังแต่ตามใส่เรื่องนั้นนะเต็มนะให้ปูเปรียมในเจียกระหัวประหาเปรียเปรียมในจีเปรียอะไรเยอะนั่นคือเมียนโตนั่นแต่น่ะเมียนบาปเมียนบาปชราพระศาสดาพระองค์ตรงสมดายนับประเกตหาพระองค์ตรงสมดายประเกตหาจะมวยนั่งผิดเข้าต่างหลายประรบประสไรบทนอแอนไอเกตหานั่งเมียนสมดายในขนมใบดอกเพียหาสตีต่ำปัวมารอยใบน่ะเมียนปีเกตหาแต่เกียรติธรรมมวยปองตรังธาเนี่ยเปรียมนัสสะปะหะไรยะเนสสะมงเจธาเปรียมเหนาทิเปรียมนัสสะหันตารังตะตอทิยสะมงจะติแปลธาเปรียมเหมือนกับใบประหาเปรียมตีจำได้เปรียมแต่ใจเกี่ยวประหาให้กับใบจองปีจำพวกเปรียมนกตถาคตแต่ดีลเปรียมแดประหาเปรียมเปรียมนะจองปีจุ่มพวกเปรียมนุตถาคตแต่ดีลเปรียมนุไกรเลงเจียงนุตตีดนะกิธาตีปีปองตรงสมดายธาเนะเปรียมมนัสเซตะเตะเก่งเจเสยยาวยะตีนิเซโถเมะเนะสาวเปยเหยะตอยะตอหังสะเมโนนิวัตตะติตะตอตะตอสัมมิติเมเวตุขังแปลถากาหามขดจัดจะอารมณ์จิตติสลายระบบเปรียมนุมันแม้นประสาบันติบันตุยติจัดแด่กึดบีดเบียนเก๋เงี้ยใจจะวัฏโธนานาแต่กระไดตกรวบทโนโนก็รมงอบตบ้านนั่นน่ะนางเมียนปีปะเกียธานางนั่นขนมปริอัฐกถาทอมปตอัฐกถาแต่นั่นอัฐกถาทอมบอดนั่งอธิบายปะเกียธาตั้งปีโนธาเ
บรรดาบดแต่งนกบดหาปะหะไรยะแปลธรรมเหมือนกู้ประหาแต่กระไดท่าเปรียมเจ้าใครนาสรอบดังท่าเยิ้งเจี๊ยประใครนาสรอบเหมือนกู้ประหาเปรียมเจ้าใครนาสรอบผ่องคนนี้หรือเปรียมดอตเตยนะบอกประใครนาสรอบนกอ้อกันเลยให้มันเมียนไอ้เต้าประหาคนนี้ได้หลุมไปคือหมดหรือก็มันเมียนกาเต้าประหาคนนี้ได้สัตราหรือก็ได้บัตรได้ได้ดอกบองได้ดอกได้เกล็ดดาวน์เต้บอกประใครนาสรอบมันเมียนกาประพฤติน่ะเพื่อนอำเภอมันรอแตงโมเตะไอ้บอทานเนสะมุ่งเจตันแปลธรรมเหมือนกูจองปีแต่ก็ได้ถ้าเปรียมจิตใครนาสอบนกสมใบไตรเกประหามเหมือนกูจองปีหนึ่งเนี่ยประหามนเตคือเหมือนกูเพื่อสกไรกราดขนองเปรียมนกเงี้ยในถ้าเปรียมจิตใครนาสอบมันไตรจองปีจมวยหนึ่งเนี่ยแต่กรดมโนเตโดยเปรศไรบทแต่ตรายเปรียมนกวีจังนะแต่นะเปรียมนั่งน่ะจังอ้อยเปรศไรบทขังจังเคยเปรศไรบทขังดาตอร์กราวีอย่างคลังจังขนอบอลโลนั่งไอเปรศไรบทโลมันขังไอปีท้ายเปรศใครนะครับมันกูจองปีหนึ่งบกกลัวน้องน้องนั่งยังสดาบต่อหักโดยทำแต่ใครนะครับมันเป็นกันแหละปัจจัยนี้เกี่ยวโวหาน้องกาสมได้ทัวเปรียใครนะครับมันเป็นกันแหละแต่น้ำมาจองปีนันเตเต้ยังนายังสดาบให้ยังเตยอบรมจิตบุปผาตามเพลย์ในเปรียใครนะครับโลกบางบุปผาหายโลกต่อไปยังเหมือนตอนเลี้ยบังในตัวสะอาดก็ได้ก็ปัจจัยยังเชี่ยยิมหลงงอบในสิ่งใดขังเกลานั่งกันต่อไปตรายเก็บประหาก็ได้ก็ยังเชี่ยยิมหลงงอบในสิ่งใดเกลากำอ้อยตรายประหาตอบตะเกวินุกการนับยังประหาตอบตะเกวินอันนั้นคือถ้ายังนึกว่าเกลาะเชียงเกลือเทียนอ่อนอันนั้นในขนมสิ่งใดนั่งกันไอ้บัตหาที่เปรียมอันนั้นสักแปลถ้าเปรียมประหาเปรียมแต่ก็ได้ท่าแต่ท่ากดเราไม่แตะดีลเปรียมได้ประหาเปรียมจะใครนาสรอบมีในท่าเปรียมแน่ได้แตะดีลประใครนาสรอบประหาประใครนาสรอบแปลสมาสัมพุทธองแตะดีลเปรียมหน่อยโดยเปรียมได้เจียมชาติแตะได้แตะได้ประหาแปลใส่บนจังนั่นแต่ก็องแตะดีลเปรียมหน่อยเพราะเปรตทวนอำเภอมันอ๋อไอ้บกวนน่าก็ได้จังได้ประหาประใครนาสรอบคือแปลสมาสัมพุทธองแตะดีลปุบปุบนกต่อไปเชียมันบานประหาประใครนาสอบกันได้ต่อประหาบกโกละเตยนากันได้ต่อประหาเสกขับบกโกนามวยหรือก็ต่อประหาปทุจนามวยกันได้ก็ปองมันสั่งซาบกโกได้ประหาเกณฑ์ได้ปองแต่ดีบกโกนกันนั่นแหละไอ้บัตหาตะเตาทิแปลหากู้แต่ดีเปลี่ยนนกเกียงเนี่ยประหามนแต่กระไดท้าบุกกลัวนะประหาตอบนะบุกกลัวเนี่ยประหาหายชั่วท้าจองปีหนึ่งกี่แต่ท้ากดแต่เดียวบุกกลัวจองปีนกเกียงเนี่ยประหาหนุ่มตีดนะมันในท้าบุกกลัวนะเด็กคังใครเกนะเคยเกคังเคยเกประหาโคลนหายใบเจ็บคังตอบให้ประหาเกไว้นั่นนะก็อังตราท้าแต่ท้ากดแต่เดียวเนี่ยเด็กคังตอบตะเกนั่นนะเกียงเนี่ยเด็กโมประหาโคลนตีดนะดังอัตนัยนั้นคือจองเป็นเจตหาบกวชมก็เตอประหาบกวชมคอขังอยู่ในบกวชมคอนั้นก็เตอประหาบกวชมคอยังเป็นในทางบกวชมคอนั้นเมียนบาปเลยให้เป็นเตอประหาบกวชมคอสำหรับบกวชมคอนั้นขังให้ประหาตอบวันยังนั่นแต่น่ะขังให้ประหาตอบวันป้องตราทางแต่ทางกดแต่เดียร์เนี่ยได้ประหาตอบเกวไปจ้ะนะเกียงเนี่ยได้ประหามุ่งหนุนเตียนเพราะไอโปรดดังท่าบอกกลัวน้องป่าฮะโปรดแต่จัดบาปให้ใครได้บัญชีบังเกิดจัดบาปบอกคนไอ้เนี่ยบันดอยจัดบาปบอกคนไอ้เติมปริ้นกระตอบตะเกียบยังพอองตระท่าตระท่าก็แต่เดียวเนี่ยได้ประหาตอบตะเกียบนั่นเชียงเนี่ยได้ประหาเกมนุนนั่นน่ะดังนักน้องไหนนั่งยังมาทำมาเป็นเจี๊ยบแทนนักน้องไหนนั่งจังเดิมไอ้บัตหาเอตเตะเก่งจิใส่ยาวน่ะกาได้บกวนมันประหาตอบตะเกไปนั่นนะคือจิตการประเสริฐมันแมนติตี้โ
โดยเปรียสไรบทได้มันประหาตอบมันคังตอบต่อจมูกเปรียมันนะแต่จิกาประสาดอะไรเลยเหมือนจิกาประสาดเหมือนติดเหมือนตัวน้องเต้แต่นั่นน่ะแต่ก็ได้ท่ากาเหมือนเจตอบบอกกวนเนี่ยเจหายหรือกามันประหาตอบบอกกวนเนี่ยประหาหายระบบเปรียไคนาสรอบโรเมนประสาดเหมือนแมนติกคือเหมือนแมนเจสิกได้ประสาดแบบเมียนประมาณติหลายสำหรับเปรียมเจเปรียไคนาสรอบเนาะได้เป็ดโรเมนประสาดเมียนประมาณดอกไกลเลยคือเธอยังแสดงเต้ปองเลยโยนอปไคนาสรอบไอเจียกับปูติสแนแต่ยังดังให้ทับตะไคนาสรอบต่อไปเจียลงใจเกประหาอย่างนั้นก็โลมันกราวแต่โปรโลเมียนเจ็ดควงควงรวยต่อให้โลเมียนเจ็ดบานอับรมนะโลเมียนเจ็ดอับรมบานรวยให้คือออกกันเลยให้แต่สำหรับถอยกันยังได้เหมือนตอนออกกันเลยเนี่ยยังใจเกิดกู้นั่นแต่นะใจเชียร์เยี่ยมอับรมเจ็ดนั่นนะประสันบุคคลนะใจเกประหาได้บัดได้ได้ดมบอได้ดมได้เกียรติได้ให้หลงงบเสกได้คราวนั่งบางกับอ้อยคังตอบตะเกียงกับอ้อยประหาตอบตะเกียงไว้นั่นนะบุคคลนั่งก็จัดท่าเชียร์บุคคลเราประสาได้แต่การอัดทอนบานการกรบของกบเสกได้คราวมันอ้อยประตูตอบตอบตะเกียงบานนั่นนะชั่วท่าเกียรติการประสาใครเลยมันเต้นต้องได้นั่งเดินนะเพราะเนี่ยเราเกิดไรขังขนมนะเนี่ยเราเกิดไรได้เมียเราขนมเจ็ดโกลไอการชนะคนไอ้นั่งไอ้จะเจี๊ยบจุ่มเนี่ยแบบบานลอยกับเราน่ะอัตตาหาไว้จิตตังใส่ยาวการชนะคนไอ้คือชนะจัดบาปคนไอ้นั่นนะพอทายจะการชนะเราประสาทันไอ้บทายเยตีนิเซโถเมเนสาวเปย์เยหิการได้เปรียมห้ามจัดจ่าอารมณ์ได้จิตตีสลังเสกได้ถากการเกิดแรงในเสกได้คราวดอกบอลเนี่ยคราวพอท่าอารมณ์จิตตีสลังในจัดก็บอกกุลเนี่ยกระดโนโรเมงเธอเข้าขนมเม็ดดาใบดากับแบนขนมเปรียสมัยสามปศเยี่ยมจ้าเกียรติดำกับแบนปรัวอารมณ์คราวได้จิตติตรังจึงนกปรัวแห่งนกกาห้ามขอดจัดแน่จ้าอารมณ์คราวได้จิตติตรังนกคือกรอบส่งกอดจัดได้เกิดแรงดำในในสิ่งใดคราวเราบอกบอกกุลเนี่ยกระดโนกาห้ามนกโรเมงเกี่ยกับประสาเหมือนเหมือนติดติก็นะจังยังสนับเปียทาสระลังขนมตีนี้นะนะคือทาเจเนะได้กรอบสังกัดเจ็ดนะการเกิดเลงในเศรษฐีกราวดว่าบุคคลเนี่ยกราวดนั้นชั่วท่าอารมณ์จิตีสระลังในเจ็ดยังสนับต่อหาโดยท่าเจ้าบุคคลกราวดขนมอารมณ์จิตีสระลังในเจ็ดอย่างไรจำเป็ดยังยึดทับบกวนได้คราวนั้นคือถ้าไอ้ผัวหาเมียดาใบดากับบ้านไอ้ผัวหาเปรตพุทธกับบ้านไอ้ผัวหาบกวนนากับบ้านเลยเห็นไหมนั่นน่ะไอ้ส่วนทับบกวนเราไอ้ครูนสอบหรือครูนมันเป็นเจ็ดหรือโดยเมียดาใบดาเจดามจังนั่นแต่เชื่อมโนจิตที่สลังเป็นเจ็ดใครเลยดอกบกวนเพราะอะไรปัจจัยนับเป็นได้สิ่งใดคราวการแล้วเนาะต้องผ่าห้าบกวนได้จิตีสลายจิตีเป็นจัดหนังเองให้ผ่าห้าบานก็น่ะประสมัยสามปุ่นเหมือนคนเลือดสัตว์เรามันอะไรกันเนี่ยบ้านเนี่ยฟังเจ็บบกวนกูดอลกาขอรบดอกบกมโนเตลดาทั้งหลายกูดอลกาขอรบดอกบกมโนเตลดาไม่พร้อมทั้งหลายปัจจัยบกวนได้คราวอายผ่าห้าประสมัยสามปุ่นบานได้ดังมาปีไอ้มาปีแต่กระไดครับแต่ละคือก็ถ้าโคลนไอทวนจังได้แบบเต๋อเนี่ยนะเนี่ยก็ถ้าโคลนไอทวนจังแบบเต๋อเนี่ยนะจะมาลบปราบเปียท้าการกระลังในสิ่งกระไดคราวบ่เนี่ยคราวนั้นหมดท้าอารมณ์จิตที่สลายในจัดก็บุคคลเนี่ยคราวนั้นรวมเองทั่วข้อขนมเบ็ดดาใบดากับบ้านน้องกับปุ๊บเจ้าใบจ้ากับเจ้าดาวกับบ้านรู้อารมณ์คราวได้จิตที่สลายถึงลูกอารมณ์กรอดได้จิตใจสลายคือจัดได้กรอดนั่นนะอย่างเปล่าเปลี่ยนท่าอารมณ์กรอดอันนั้นคือขนมในประโซเต้กับแต่ขนมเปล่าไปทอมคือจัดกรอดมีนอารมณ์แต่น้อมไอ้กรอดบกวนได้มีนนั่นสิกระไดกรอดเกิดแล้วมันบางเคยโต
มันบางเคยโตรบสิกรายกรอดเองไอ้ก็มันบางเคยพอในสิกรายกรอดในน้ำมอยก็น้ำมอยดาวน์สิกรายตุน้ำมอยดาวน์สิกรายวิญญาณได้นั่นนะจังบางบอกกลัวเด็กกราดเกิดหลังไอ้ประหาเมียดาบอกล้วนกับบ้านไอ้ประหาใบดาบอกล้วนก็บานได้ไอ้ประหาเปรียสมาสัมปติดังก็บานได้จังแกเด็กเลี้ยบองในสิกรายกรอดออกบานเนาะนั่นนะการเลี้ยบองในสิกรายกรอดออกบานนั่นนะเด็กชั่วท้ายจะเจอจุดเนี่ยได้เกิดเชียร์บ้านได้กลมบ้านได้กำรอนั่งสำหรับถอยเชิญนั่นแต่นะแต่ประใครน่ะทรัพย์คือโลเลียเอาให้นะโลเลียเอาสิกรายกรอนเอาให้แต่สำหรับบุกกลัวได้นั่นเป็นสิกรายกรอนนั่นนะเป็นน่ะแต่พี่ยิมเลี้ยบ้องนั่นสิกรายกรอนเด็กกันแล้วบ้านนั่นนะนะการห้ามจัดเด็กกรอนน้อยบ้านนั่นนะการครบของก้อนสิกรายกรอนของบ้านนั่นนะคือรวมไปถึงการประสาใครเลยเหมือนเต็มนั่นนะดังในขนมกระไดนั่งยังสดับเตยก็ดังให้ทาสกระไดกรอดกันแล้วพรวจูบจมวยนะอารมณ์แต่มันจะตีสบายนะมันจะตีเป่งจัดแต่เปคละยังสดับเปรียมประหาเปรสไรบดยังกระทาเจ้าเปรสไรบดเจสตราบกวดไอ้แต่เปรสไรบดเหมือนมันเจสตราบเปรียมตีกับมันแต่เปรียมนั่นก็เหมือนโจลจัดก็ลือทาบอกกูนะเหมือนกราดจังโดยเฉพาะมันโน่ตัวเปรตใส่บทเหมือนกราดจังนั่นก็จังดังก็จังดังกาเป็นจังสะละบองบ้างก็ตัววีเปรตใส่บทเนาะนะแต่เดี๋ยววีต้องเปรตใส่บทออกกราดใหม่จังบางก็ไผ่ก็เคยโตกลมหอบออกก่อนแล้วก็ต่อทวายกลมสมโตเปรตใส่บทจังต่างไอเปรตใส่บทก็เลอะเลยโตเอาจังต่างก็นะยังจัดได้ซ้ำประโยชน์ได้สิ่งใดคราวชั่วท่าหังสะเมนูนะจัดได้กึศบิดบีนเกดจัดได้ซ้ำประโยชน์ได้สิ่งใดคราวดอกบอกเกนุกาตรดอกลางได้นาเกมิเมะเราไม่เงี้ยเจนจะวัฒนานาบานนะเราไม่เงี้ยเจนจะปีวัฒนานาบานนั่งลงได้กันโยในอนาคตมีเมียนั่งเกี่ยวกับปูนโปรไอโปรเซกอะไรคราวนั่นคือท่าตอนแต่อนาคตมีเมียก็เริ่มเติบเลี้ยบังได้เกี่ยวกับสมุทรเขตดีไอปุถุชนได้เหมือนตอนบานตราดังนั่นเมียไอเลี้ยบังเซกอะไรคราวบานมวยขนาดมวยขนาดก็ปัตเตมันไอได้เกี่ยวกับสมุทรเขตบานเลยมันไอจีหรือกลัวระบบเซกอะไรคราวจังออกบานเลยก็เดี๋ยวเลี้ยบานมวยขนาดมวยขนาดกันต่อยังสิกรายคราวนี้ตอนแต่อนาคตมีเมฆเกิดแล้วตืบเลียบังได้เชื้อสมุทรเขตบานนะไอ้บทธาตะเต้าตะเต้าแปลธาอัมพีวัฒนโนกสิกรายท้าวัดตุสมใบแต่งอ๋อเราเมนตรลับจะวัฒนโนกบานอ่อนนะบอกว่าเลียบังในสิกรายคราวบานเฮยนั่นนะคือบานสำหรับจิตประนาคีบานสำหรับอนาคตมีเมฆบานเด็ดเปรียอนาคตมีบุกโกลเป็นได้ออกชีวิตตั้งตราตะกันเสียเปรียพร้อมนะมันตรลับมกันกามภูมิเตะต่อไปเดี๋ยวพร้อมเจียนเตียบเตียบแล้วก็มันตรลับมาเป็นแต่ตราเปรียได้เปลี่ยนในขนมเสียเปรียพร้อมยังปรามนามวยนอเองนั่นนะขนมกาได้เปรียสมัยแซมพุทธบอกอังตรงสมัยนะประท้วงจอบจนจิตเจริญบานสมไรอะไรพอต่อไล่เมียนซอตาปฏิพอเจดามดังอธิบายปันดังเตือนเรื่องเปรียสไรบทได้เยื่อบานสดับมาบอกอังตรงได้เมื่อเกียธาปีเมื่อเกียธาจะมวยปิโคต่อไล่ประรบเรื่องเปรียสไรบทประรบจะมวยเปรียสไรบทอัตราเปรียมลงประหาเปรตใส่บอลออกกันไล่หายลมเหมือนเมื่อการคังไว้เปรียมนเตนะไอพิเคราะห์ต่อลายน้องโปโตเปรตใส่บอลถ้าเปรียมน้องวีว่าหาหายแนวแต่ตัวพอดว่าเปรียมนตียังเปรียมนกไงกล้าคือประกอบเยี่ยมเหมือนคลายแกรงเหมือนคลายพิเคราะห์ต่อลายนาเต้หนึ่งประหาพิเคราะห์ต่อลายนาเต้ตีหายบานปองตรงสมัยประตูนั่นนั่นแต่โดยบานเลยแรงโมโหหายโมดังปองตัววิเคราะห์ต่อหลายดังเรื่องเราให้ปองตรังทาเปรียมเหมือนกู้ประหาเปรียมตีเปรียมในเจ็บประไคนาสอบนั่นแต่น่ะมันกู้ประหาเปรียมพองเนตีเหมือนกู้ประหาประไคนาสอบพองเนตีกับปั่นไตเปรียมได้เจ็บสะมันนะ
นะไอ้เตรียมเปรียมในชีกระหัวประหาบางครั้งโดยแต่เปรียมชีมในชาติเทพประหาประเทศไทยบ่อนอ้ายแต่เปรียมในชีมในชาติเทพประหาประเทศไทยบ่คือโลกดังกับห้องโลกสมกัดดังกับห้องกับสมโตหายประเทศไทยบ่ก็เลิกเลยโตอ้ายหายบอกว่าหน้าแต่ดังโตกับห้องให้แก่โคลนนั่นแต่นะสมโตให้แก่โคลนคือชีบอกว่าละอ้อชีบอกว่าละอ้อนั่นยังดังออกเนี้ยก็ยังได้ไปยังประเมื่อกับฮอตเลยบอกว่าแนวมวยให้ยังสมโตเกตให้วีแจก้าวประกรันเต้ก็บานเตจิมลอเต้นะบานเตจิมลอเลยนั่งอธิบายปั่นดังนั่นแต่นะเรื่องเปรียสไรบดได้เกี่ยเรื่องตีปรำปีนั่นในขนมเปรียมนาเวียตีมาไปประมวยนะจบได้บอริโบปั่นดังนะสมประเกณฑ์บอลดาวประเทศานุเทระกรปังจนบอลในเย็นยอมปดบริษัทกรุ๊ปเนจิเดทลาอานโมตินี้บางสมรัยบอลทอมมาเตียนในขนมเดือดใจในกรปังกรุ๊ปเนสมอานโมตินีสมเลียคุณจะเรียนยอมกรปังกรุ๊ปเนปนังประเกณฑ์โปจนโปกรปังกรุ๊ปเนอานโมตินีเรียดใจสู้สดใส